나 늙으면 당신과 살아보고 싶어. 황정순 나 늙으면 당신과 살아보고 싶어. 가능하다면 꽃밭이 있고. 가까운 거리에 숲이 있으면 좋겠어. 개울 물소리 졸졸거리면 더 좋을 거야. 잠 없는 난 군이 자는 당신 간지럽혀 깨워. 아직은 안개 걷히지 않은 아침길. 풀숲에 달린 이슬 다물 병 들고 당신 팔에 안겨 산책해야지. 비겁거리는 허리 쭉 펴보이며 내가 당신 하나 둘 체조시킬 거야. 햇살이 조금 펴지기 시작하겠지. 우리의 가는 머리카락이 은빛으로 반짝일 때. 나는 당신의 이마에 오랫동안 입맞춤하고 싶어. 사람들이 봐도 하나도 부끄럽지 않아. 아주 부드러운 죽으로 우리의 아침 식사를 준비할 거야. 이를테면 말이야. 쇠고기 꾹꾹 다져넣고 파릇파릇한 야채 띄워 야채죽으로 해야지. 아마 당신 깔깔한 입안이 솜사탕 문듯할 거야. 이때 나지키 모짜르트를 올려놓아야지. 아주 연한 헤질럿을 내리고 꽃무늬 박힌 찻잔 두 개에 가득 담아. 이제 잉크 냄새 나는 신문을 볼 거야. 코에 걸린 안경 넘어 당신의 눈빛을 나는 읽겠지. 눈을 감고 천천히 다가가야지. 서툴지 않게 당신 코와 맞닿을 수 있어. 그럼 난 강아지처럼 부벼 볼 거야. 그래 보고 싶었거든. 해가 높이 오르고 창 깊숙이 들던 햇빛이 물러설 즈음. 난 당신의 무릎을 베고 오래오래 낮잠도 자야지. 응석쟁이 아가처럼 자장가도 부탁해 볼까. 어쩜 그땐 창밖에 많은 것들, 세상에 분주한 것들, 우리를 닮아 아주 조용하고 아주 평화로울 거야. 나, 나 늙으면 당신과 살아보고 싶어. 당신의 굽은 등에 기대어 울고 싶어. 장작불같이 뜨겁던 내 가슴. 그 불씨 사그러들게 하느라 참 힘들었노라. 이별이 무서워 사랑한다 말하지 못했노라. 사랑하기 너무 벅찬 그때 난 왜 그렇게 어리석었을까 말할 거야. 겨울이 오면 당신의 마른 가슴 덮힐 스웨터를 뜰 거야. 백화점에 가서 잿빛 모자 두 개 사서 당신하고 나 하나씩 쓰고 당신 팔에 매달려 강변 찻집으로 나가볼 거야. 눈이 내릴까? 눈이 내리면 참 좋겠다. 그치? 봄이 오면 당신은 연 베이지빛 점퍼를 입고 난 목에 겨자빛 실크 스카프를 메고 이른 아침 조조 영화를 보러 갈까? 드라이빙 미 스테이지 같은 가을이 되면 희끗한 머리 곱게 빗고 헤질럿 보험병에 담아 들고 낙엽 밟으러 가야지. 저 벤치에 앉아 사진 한 장 찍을까? 곱게 판넬하여 창가에 걸어두어야지. 그리고, 그리고 서점에 가는 거야. 책을 하나름 사서 들고 우리 집 서재로 가는 거야. 당신이 읽어주는 글 한 줄 한 줄에 난 그 이야기 속에 푹 빠져 잠이 들겠지. 나 늙으면 당신과 살아보고 싶어. 끝이 피고 아름답던 이 시절 가슴으로 태우고 눈물로 흘려보냈던 시절 나 당신 향한 그리움 차곡차곡 가슴에 고이 접어두었노라고 그렇게 말해주고 싶어. 나 늙으면 당신하고 살아보고 싶어. 아직도 당신 사랑한다는 말 대신 오랫동안 그리워했다고 말하고 싶어. 오래전 당신을 사랑했을 때부터 지금, 지금은 더 깊이 사랑하고 있다고 나 말해주고 싶어. 나 늙으면 당신하고 살아보고 싶어. 당신 품에 안겨 당신하고 함께하고 싶어.